육지에서 제주로 와 음악을 하면서 밖에 나가는 일이 좋아졌습니다. 매일같이 바다를 보고 바람을 맞고 오름을 올랐습니다. 그러다 문득 궁금해졌습니다. 오름에 무엇이 있기에 제주 사람들은 이곳에서 나고 자라 이곳으로 돌아간다고 할까? 다시 오름에 올라야겠습니다. 11년째 이곳에 살면서 가장 많이 듣는 말이 있습니다. 제주에서 사는 건 어때? 그럴 때마다 이렇게 대답을 합니다. 사는 게 다 똑같지. 어딘가를 향해 쉼없이 걸어가는 여정이 삶이라면 이제는 그 길에 풍경이 달라졌을 뿐입니다. 육지에서 살 때는 조금이라도 더 높은 곳에 오르겠다고 참 아등바등 살았습니다. 주변을 둘러봐도 삐죽삐죽 날카로운 직선뿐이었죠. 제주에 와서 처음으로 오름을 올랐을 땐 높지 않아서 좋았습니다. 크고 작은 여러 개의 봉우리가 매끄럽게 이어져 있는 따라비 오름처럼 주변은 온통 완만한 곡선으로 가득했습니다. 그 속에서 분주히 움직이는 건 바람뿐입니다. 너무 예뻐. 없어졌다. 아니, 구름이 있어도 살짝씩 비치는 빛이 너무 제주의 바람은 육지와 떨어진 채 바다를 안고 살아가야 하는 섬의 숙명입니다. 섬이라서 바람이 많이 불고 바람 때문에 바다로 나간 남편과 아들은 결국 돌아오지 못했습니다.
여자들만 남은 척박한 땅에서 다시 살아가야 했습니다. 바다에 나가 물질을 하고 오름에 기대 삶을 이어갔습니다. 수차례에 걸친 화산 활동으로 땅이 솟구쳐 올랐던 설문대 할망의 치마폭에서 흙덩이가 떨어져 생겼던 오름이 있었던 그 옛날부터 사람들은 이곳 기슭에 터를 잡고 화전을 일구고 말과 가축을 키웠습니다. 제주 전역에는 360개가 넘는 크고 작은 오름이 있는데 각각의 오름에는 제주 사람들의 삶의 역사가 켜켜이 쌓여 있습니다. 거센 바람에 흔들리고 모진 눈보라에 숨죽이면서도 야생화처럼 끈질긴 생명력으로 인고의 세월을 견뎠을 겁니다. 여기 보세요. 여기 층층이 이렇게 있잖아. 그러니까 돌아가면서. 3단, 뭐 2단. 층층, 예. 오. 이야, 요거 꽃, 요거 들여다보세요. 그러니까 엄청 작아갖고. 허리를 숙여야만 비로소 볼 수 있는 작은 꽃들도 저마다의 이름과 사연이 있습니다. 완전 우리나라 토종벌. 벌 노랑이. 벌 닮았다는 거죠? 예. 이게 저 향기가 참 좋아. 아, 완전 센 노랑이네. 센 노랗고 뭐 어디 흙집 하나 없잖아. 그러게요. 그 야인은 시들어도 색깔이 요렇게 돼. 아, 빨갛게 되기도 하고. 오름을 오르다 보면 제주에서만 볼 수 있는 독특한 풍경이 있는데요. 무덤 주변을 돌로 쌓아 만든 산담입니다. 산담을 사이에 두고 삶과 죽음이 공존하는 것이죠. 잎사귀를 돌돌 말아 그 안에 알을 낳는 거위벌레는 자신을 키워준 잎을 갉아먹고 세상에 나온다고 합니다. 집을 지어서 거기에다가 알을 까기도 하고 자기가 그 안에 들어가서 이제 번데기가 되기도 하고. 아, 계속 생명이 순환이죠. 그래서 오늘 순환이지. 고치 안에서 죽음과도 같은 시간을 보낸 애벌레는 죽은 허물을 뚫고 나와야만 비로소 나비가 됩니다. 살아있는 모든 것은 결국 죽음을 맞이하지만 그 죽음이 다시 삶을 잉태하는 자연의 이치. 우리 오름을 네.
삶과 죽음에 그 함께하는 요람이다. 그런 이야기들을 네. 많이 하거든요. 네, 네. 죽음이 있기에 삶은 끊임없이 순환합니다. 수많은 삶과 죽음을 목격한 오름은 죽은 자의 기억도 살아남은 자의 슬픔도 오롯이 간직하고 있습니다. 제주도에 살다 보니까 진짜 곳곳에 오름이 너무나 자연스럽게 보이기 시작했고 아, 이왕이면 제주스러운 걸 한번 찾아볼까 이렇게 알아보기 시작했는데 그중에 다랑시 오름이 처음에는 오름의 여왕이라는 글을 봤어요. 이곳이 지금은 굉장히 웅장하고 아름답고 자연 경관 최고라고 하는 이 제주도 안에 이렇게 말도 안 되는 사건이 있었을까? 진짜 의문이 들 정도로 놀랐거든요. 4.3의 무자비한 총칼을 피해 다랑시골에 숨어든 주민들은 캄캄한 절망 속에서 불길에 휩싸이고 연기에 질식했습니다. 바로 여기에 인간이 있었고 삶이 있었지만 그들의 절규는 오랫동안 봉인됐습니다. 제주 사람들에게 다랑시는 가슴 아픈 이름입니다. 하지만
더 폭랑이 연주하는 다랑시는 아픈 역사를 딛고 다시 살아가길 바라는 마음을 담아 밝고 희망찬 곡이 됐습니다. 억울하게 죽어간 이들의 넋과 살아남은 자들의 슬픔까지도 아프게 보듬어하는 다랑시 울음에서 우리의 음악이 작은 위안이 됐으면 좋겠습니다. 지나간 아픔을 잊으면 안 되겠지만 잘 기억하고 밝은 미래를 생각하면서 긍정적으로 좀 살아나가 볼까라는 의미로 조금 밝게 썼어요, 일부러. 네, 그렇게 만들어진 곡입니다. 정말 비극적인 일이고 잊혀져서도 안 되고 잊지 말아야 할 것 같아요.
오름은 제주 말의 역사이기도 합니다. 인간과 더불어 오름을 터전 삼아 살아온 제주 말은 방성이라는 별의 수호를 받는다고 하는데요. 용눈이 오름에서 보면 은하수 오른쪽 정갈 자리에 있는 방성을 볼 수 있습니다. 여기 있는 게 좀, 그치, 보이지? 너무 신기해. 꼬리까지구나, 이 밑에. 이렇게까지네. 오, 진짜 이게 정갈 자리였어. 하늘에도 이야기가 많네. 예로부터 제주는 방성이 비치는 땅이라 불렸습니다. 방성을 말의 수호신이자 말의 조상인 마조로 모시며 제사를 지내기도 했죠. 말의 질병을 예방하고 번창을 기원했던 마조제는 고려에서 조선 말까지 1000년 넘게 지속됐습니다. 하지만 일제에 의해 마조제가 철폐되면서 방성의 존재도 서서히 잊혔습니다. 사방 산천 정오 얼음이 보이는구나. 얼음에 혹백이 많으니 외로움이 옳구나. 하늘이 알고 땅이 아니 헐 바랜 월불이 떡을 기리고 얼음에 권력님들께 피나 동서남북 쉽게 피나이다 피나이다 피나이다. 아니 근데 근데 저기 저기 더 두꺼운 것 같아. 어 뭔가 짧고 두꺼운 느낌? 제주에서 가장 아름다운 곳을 꼽으라면 많은 사람들이 한라산 영시를 꼽습니다. 그게 언제였지? 신령의 방이라는 이름 때문일까요? 운물을 흩뿌리는 날씨마저 신비롭습니다. 제주에 살면서 가장 큰 변화가 있다면 나를 바라보는 남들의 시선에서 많이 자유로워졌다는 겁니다.
노루와 사람이 너영나영하고 크고 작은 오름과 드넓은 평원이 너영나영하는 이곳에서 한결 편안해진 내가 됩니다. 제주는 보면 볼수록 들으면 들을수록 궁금한 이야기가 많아지는 곳입니다. 제주 사람들에겐 고단한 삶의 도피처였던 전설의 섬. 이어도처럼요. 그치? 너
여기 좋네. 별로 높지 않아. 어, 완전 완전 애들이랑도 올 수 있는. 어, 되게 좋은 것 같아. 누구나 쉽게 오를 수 있는 문도지 오름은 말발굽 모양의 분화구에 소리가 반영돼 새소리가 유독 잘 들리는 곳입니다. 뭐 하나 보자. 어? 안녕하세요. 네, 안녕하세요. 반갑습니다. 이거 혹시 뭐 하시는 거예요? 한번 들어보시겠어요? 네. 네. 먼저 들어. 네. 멀리 지금 뻐꾸기 오는데. 소리가. 너무 궁금하다. 신기하지. 네. 보통 새들은 새벽에 동이 트기 전에 다 같이 우는 시간대가 있거든요. 지금이 딱 그 시간대인데 하는. 아, 지금도 들리죠? 새벽에 오름을 오르면 눈이 아니라 귀로 보는 새로운 풍경을 경험할 수 있습니다. 와, 고사리인가? 이게 다 고사리인가? 응, 맞아. 어떻게 입이 이렇게 생겼을까? 야, 빛이 예술이네. 제주의 자연은 음악을 하는 저희에게 많은 영감을 줍니다. 자연에 대한 제주 사람들의 안목도 놀랍습니다. 제주 말 중에 그런 게 있대. 돌은 낭을 의지하고, 낭은 돌을 의지하고. 낭이 뭔지 알죠? 우리 폭낭의 낭이 나무잖아. 그지, 그지. 신기하네. 이게 딱 그런 느낌. 이런 것 때문에 그런 말이 생겼나 보다. 집안이 약해서 돌에 의지해서 나무가 서 있고, 돌도 어떻게 보면 쏟아지지 않고 나무가 또 이렇게 잡아주고 있고. 사람 관계나 나무와 돌 관계나 같은 것 같아? 자연은 결코 혼자 사는 법이 없습니다. 나무 그늘 밑에서 수분을 머금은 입기는 작은 동물들을 먹여 살리는 서식지가 되고, 제 힘으로 일어설 수 없는 덩굴 식물들은 나무를 타고 올라가 햇빛에 다다릅니다. 누군가에게 기대고 또 누군가에게 아낌없이 내주면서 모두가 잘 사는 길을 택한 자연. 공생의 지혜는 멀리 있지 않았습니다. 주변을 돌아보지 않고 급하게 빨리 가다 보면 뒤처지는 누군가가 꼭 있기 마련이니까요. 척박한 땅에서 살아야 했던 제주 사람들은 돌멩이 하나에도 의지해 살았습니다. 밭담을 쌓아 농사를 짓고 산담을 올려 무덤을 지켰으며 동자석을 깎아 망자를 위로했습니다. 살아서는 이 오름에 철배로 다니고 또 소매기로 다니고 그렇게 이 우리 제주 사람들은 항상 이 오름에 기대서 오름이 나의 밭이고 내 생활 터전이야. 그래서 돌아가시면은 그 내가 다니던 그 오름에 와서 또 누워 계시잖아. 흔히 제주 사람들은 오름에서 나고 자라 오름으로 돌아간다고 합니다. 삶과 죽음이 공존하고 인간과 자연이 공생하는 곳. 내일도 오름에 올라가야겠습니다.
사설이 명승지로구나 명승지로다 명승지로다 한라산 제주성 명승지로구나 내 삶